މާލޭގެ ކާރުބާރު ބޮޑު ހަލަބޮލި މާހައުލުން ޗުއްޓީއަކަށް މާލޭން ބޭރަށް ޒިޔާރަތްކުރާއިރުގަ ގިނަ މީހުން ފާހަގަކުރާ ކަމަކީ، ތިމަންނަމެން ބޭނުންވަނީ ހަމަހިމޭން މާހައުލެކޭ. ތިމަންނަމެން ބޭނުންވަނީ މަދު އާބާދީއެއް އޮތް ރަށަކަށް ދާށޭ. ތިމަންނަމެން ބޭނުންވަނީ ހަލަބޮލިކަމުން ނިކުމެ، ހަމަހިމޭންކަމުގެ ޖައްވެއްގަ ދުވަސްކޮޅެއް ހަމަ ނޭވާއެއް ލާށޭ. އަދި ދުއްވާ އެއްޗިހި މަދު، ކާރޫބާރު ކުޑަ، ކުށުގެ ވެށިން ދުރު އަމާން ވެއްޓެއް އޮތް ރަށަކަށް ޒިޔާރަތް ކުރާށޭ. އަދި ހަމަ އެއާއެކީގަ ދިވެހިންގެ ސާދާ ދިރިއުޅުން އެ ރަށަކުން ފެންނާނެ ރަށަކަށް ޒިޔާރަތް ކުރާށޭ. މެހެމާންދާރީ ފުރިހަމަ ރަށަކަށް ޒިޔާރަތް ކުރާށޭ. އަދި އެ މާހައުލަކީ ރަޙްމަތްތެރި ރައްޓެހި މާހައުލެއް ކަމުގަ ވުމަކީ ވެސް ވަރަށް މުހިއްމު ސަބަބެކޭ. ކުދިވެރިން މިނިވަންކަމާއެކީގަ ދޫކޮށްލެވެން ވާނެ. އެމީހުން އަމިއްލަ މިނިވަންކަމާއެކީގަ ކުޅެ މަޖާކޮށްލުމަށް ދެވޭ ފުރުސަތަކަށް ޗުއްޓީ ވާންވާނެ. ދަތުރުފަތުރުގެ ގޮތުން ބަލާއިރުގަ އެހާ އުނދަގޫ ނޫން ރަށްތަކަށް ވެސް އިސްކަން ދެވޭ. އާދެ، އަޅުގަނޑު މިހިރީ އެފަދަ ރަށެއްގަ، ނޫނަތޮޅު ހެނބަދޫ. ކުޑަ ރަށެއް. އަޅުގަނޑު ކުރިން މި އިޝާރާތްކުރި ހުރިހާ ސިފަތަކެއް ހުރި ރަށެއް. ހައި ކޮލިޓީގެ ގެސްޓް ހައުސްތަކެއް ނޫން. އާންމު ދިރިއުޅުމެއް، އަހަރެމެން ދިވެހިންގެ ސާދާ ދިރިއުޅުމެއް އުޅުމުގެ ފުރުސަތު އޮތް ރަށެއް. އަޅުމެން މިއަދުގެ 30، 40 އަހަރުގެ މީހުން އެމީހުންގެ މާޒީއަށް، ޓީނޭޖް ދުވަސްވަރަށް، 13، 14، 15، 16 އަހަރަށް ގެންގޮސްދޭނެ ހަނދާންތައް އާކޮށްދޭނެ ރަށެއް. ހުކުރު ދުވަހު އަހަރެމެން ހުކުރު ހޮނިހިރު ދުވަހު ވަކި ގަޑިއެއްގަ މޫދަށް އެރިލާ އުޅުނު ހަނދާން އާކޮށްދޭނެ ދުވަހެއް. ޖެޓީ ސަރަހައްދުގަ މޫދު އެރިލާ އެ އުޅޭ މަންޒަރަކީ ވަރަށް ހިތްގައިމު މިނިވަން މަންޒަރެއް. ގޮނޑުދޮށުގަ ކުޑަކުދިން ކުޅެލާ އުޅޭ މަންޒަރަކީ އަޅުމެން ދެކެން ބޭނުންވާ، އަޅުމެންގެ ދަރިން އުޅެން ބޭނުންވާ މާހައުލު. މިރަށުގެ ކައުންސިލަށް ބަލާއިރުގަ މުހިއްމު މަސައްކަތްތަކެއް ވެސް ކޮށްފަވާކަން ފާހަގަކުރަން. މި ކުޑަ ރަށަކަސް ޑިންގީ އެކަނި ބަލާއިރު ގާތްގަނޑަކަށް 30އަކަށް ޑިންގީ އެބަ. ޑިންގީ އަޅަން ހަމަ ކައުންސިލުން ވަކިން ބޭރުގަ މިއޮތީ ތޮއްޓެއް ލާފަ. އެމަ ފަޅުގެ ޖާގަ ވަރަށް ބޮޑަށް ލިބިގެންދޭ އެ ބަދަލާ އެކީގަ. ފެން ބޮޑުވި ކަމުގަ ވީނަމަވެސް ފެން ހިންދާ ނިޒާމްތައް ގާއިމްކޮށް، ރައްޔިތުން ތަކުލީފަކަށް ދާނެ ކަހަލަ ބޮޑެތި ކަންކަމަށް ހައްލު ގެނެސްދޭ ރަށެއް. ބަނދަރުގެ އިތުރުން ޖެޓީއެއް، ރީތި ޖެޓީއެއް އޮތީމަ ހަމަ ރަށުވަންތަ ފީލް ވަރަށް އަޅުގަނޑަށް ހަމަ އިހުސާސް ވަރަށް ބޮޑަށް ކުރެވިގެންދާ ރަށެއްގެ ގޮތުގަ މިރަށް ފާހަގަކުރަން. މީ 800 އާބާދީގެ ރަށެއް. އެހެންނަމަވެސް ރަށުގަ މި ދިރިއުޅެނީ 500އެއްހާ މީހުން. ކުޅިވަރުގަ ވެސް ފާހަގަކުރެވޭ ރަށެއް. މި މަދު އާބާދީއަކީ މިއަތޮޅުގެ ވޮލީބޯޅައިގެ ޗެމްޕިއަނުންގެ ގޮތުގަ ފާހަގަކުރާނީ. ހާއްސަ ގޮތެއްގަ ހަމައެކަނި ރަށަށް ނިސްބަތްވާ، އަތޮޅަށް ނިސްބަތްވާ ކުޅުންތެރިންގެ ޓީމްތައް ވާދަކުރާ މުބާރާތެއް ކަމަށްވާނަމަ، ހަމަ އެންމެން ވެސް ޔަގީންކުރޭ ޗެމްޕިއަން ޓީމަކަށް މިރަށުގެ ވޮލީ ޓީމު ވެގެން ހިނގާދާނެ ކަމަށް، އެފަދަ ތަށިތައް ހޯދާފަވާތީވެ. އެހެންވީމަ، ތިބޭފުޅުން ކުރިއަށް އޮތް ބޮޑު ޗުއްޓީއަށް ޗުއްޓީ ޕްލޭން ކޮށްލާއިރުގަ ނަލަ ނަލަ މި ހެނބަދޫއަށް ޒިޔާރަތްކޮށްލުމަކީ އަޅުގަނޑު ގަބޫލުކުރަނީ އަޅުގަނޑު ހަމަ ދެންނެވޭނީ ތިބޭފުޅުން ރިގްރެޓެއް ނުކުރާނެ. ތިބޭފުޅުން ބޭނުންވާ ކަހަލަ ޗުއްޓީއެއް އަމާން މާހައުލެއްގަ، އުފާވެރި މާހައުލެއްގަ ތިބޭފުޅުން ކުދިންނާއެކީގަ ހޭދަކޮށްލެވޭނެ މިރަށަށް. އެހެންމަ ހަމަ މިރަށް މިއޮތީ ވަރަށް ބޮޑަށް ހުޅުވާލައިފަ. ހަމަ ހުރިހާ ފަރާތްތަކަށް ވެސް ދައުވަތު ދޭ މެހެމާންދާރީ ފުރިހަމަ ރަށެއް.